10 กว่าปี เกือบ 20 ปีแล้ว ยังนอนอยู่ตลอด ส่วนยายก็ลุกบ่ได้ มีแต่ลุกนั่งได้ แล้วก็ช่วงลาวมีเหื่อมีแฮงแหน่จักหน่อย ก็อยู่กับหลาน เวลาสิเอาเช็ดนั่นเช็ดนี่ให้หลานก็มือเดียวน่ะแก่กัน ไปเบิ่งแล้วเป็นตาเบิ่ง ตาเบิ่ง แต่ว่าแม่ก็ โอ้ย เอาใจใส่ว่าซั่นเถาะ พี่ๆ น้องๆ ก็คือกัน ให้ความเมตตา ให้ความเอ็นดู สงสาร เพราะตั้งแต่เกิดมาบ่ทันได้ย่างจักเทื่อ เดี๋ยวนี้ยังนอนอยู่ คันเฮาไปนี่หัวอัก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  เบิ่งโทรทัศน์หัวอยู่อักอัก อันนี้ไปเบิ่งแล้วก็เป็นสิ่งที่น่าคิด อันนี้พ่อแม่เพิ่นสร้างให้เฮาบ่ได้ตัวนี้ แต่พ่อแม่เพิ่นให้เฮาสามารถที่ให้เฮานี่มาเกิดได้ แต่ว่าบุญกรรมนำแต่งนั้น พ่อแม่บ่สามารถที่ป้องกันลูกบ่ให้เป็นจั่งซั้นได้ ถึงว่าสิเป็นจั่งใดจั่งใดก็ตาม ว่าซั่นเถาะ พ่อแม่นี่ยอมรับเบิดทุกสภาพของลูก ลูกสิเกิดมาเป็นหญิงก็ตาม เป็นชายก็ตาม เป็นผู้งามก็ตาม เป็นผู้ขี้ร้ายก็ตาม พิการก็ตาม บ่พิการก็ตาม พ่อแม่นี่สิเบิ่งสิแยงตลอด อันนี้ความจริงมันเป็นจั่งซั้น เพราะฉะนั้นน่ะ กรรมของคนเฮานี่จั่งเฮ็ดให้เป็นไปต่างๆ กัน บ่แม่นพ่อสร้างให้ บ่แม่นแม่สร้างให้ คือบางคนไปจ่มให้แต่พ่อแต่แม่ ว่าพ่อแม่นี่พาทุกข์พายาก เกิดขึ้นมาแล้วอิหยังก็บ่มี ได้ค้ากำปั้นเอาอิหยังต่างๆ นี่ ลูกบางคนมันจ่ม ความจริงเพิ่นให้นอนอยู่ในท้อง 7 เดือน 8 เดือน 9 เดือนนี่ มันก็ดีพอตายแล้ว ที่เพิ่นให้นอนน่ะ เพิ่นบ่กินยาแท้งออก เพิ่นบ่ไปรีดออก มันก็บุญพอตายแล้วว่าซั่นเถาะ ออกมาแล้วเพิ่นก็ประคบประหงมจนใหญ่ขึ้นมานั่น ส่ำพ่อแม่เพิ่นเสียขี้เสียเยี่ยวให้ส่ำนี่ก็เหลือกินเหลืออันนั้นแล้ว คุณบุญคุณของพ่อของแม่ว่าซั่นเนาะ แต่ลูกบางคนมันไปด่าพ่อด่าแม่อีก เจ้าละพาข้อยทุกข์ข้อยยาก เกิดขึ้นมาแล้วบ่มีหยังนำเพิ่น เงินก็บ่มี สมบัติอิหยังก็บ่มี เฮ็ดให้ข้อยทุกข์ข้อยยาก มันเป็นนำซุเจ้านี่ล่ะ บ่สร้างไว้อิหยังต่างๆ มันก็เว้าจั่งซี้ก็เว้า ลูกบางคนมันขี้โหดสามาน อันนี้เป็นสิ่งที่น่าคิด พ่อแม่เพิ่นโลดแพงปานดวงตาดวงใจว่าซั่นเถาะ เพราะว่าเพิ่นบ่มีอำนาจใดๆ สิไปเฮ็ดให้ลูกมันเป็นไปจั่งซั้นได้ มันกรรมของไผของมัน ลูกก็สร้างมาเพราะลูก พ่อแม่ก็สร้างมาเพราะพ่อเพราะแม่ เพราะฉะนั้นลูกผู้ใดนี่บ่เชิดชูคุณของพ่อของแม่เนี่ย เว้าง่ายๆ ซะ คันบ่เชิดชูคุณของพ่อของแม่นี่ก็ถือว่าพ่อแม่เฮานั้นบุญน้อยอีหลี ตาลุตนเพิ่น เว้าง่ายๆ ว่าเป็นตาลุตนเพิ่น ไปเบิ่งนี่ ที่ไปคู่มื้อคู่มื้อนี่ก็บ่แม่นไปซื่อๆ เด้ ไปเบิ่งว่าซั่นเถาะ สังเกตเบิ่งชาวโลก นอกจากสิใช้พิจารณาตามหลักที่พุทธเจ้าตรัสไว้แล้ว ก็ไปเบิ่งความจริงของโลกมันเป็นจั่งใด ความจริงของชาวโลกมันเป็นจั่งใด ลางเทื่อพ่อก็ดีแม่ก็ดี ขายข้าวปุ้น บางคนก็ขายน้ำหวาน บางคนก็ขายหั้นขายนี่ เบิดมื้อเบิดเว็น ลงทุนก็บ่แม่นน้อย บางเทื่อนี่ขายตากแดด เหื่อย้อยเหื่อยังว่าซั่นเถาะ ได้กำไรเทื่อละบาท 2 บาท 3 บาท 4 บาท เก็บหอมรอมริบเอาไว้เบิด มันเป็นสิ่งที่น่าคิด น่าคิด จั่งว่าไปแต่ละเทื่อไปเบิ่งในตลาดลาดลี ไปหั้นไปนี่ ไปเบิ่งว่าซั่นเถาะ ลางเทื่อพ่อแม่นี่ซุกล้อ กว่าสิซุกได้นี่ ซุกล้อบางคันนี่มันพิลึกอีหลี เขาเจ้าบรรทุกของว่าซั่นเถาะ ซุกไปตามถนนหนทาง บางเทื่อก็ได้ขายแหน่ บ่ได้ขายแหน่ เบิ่งแล้วก็ดี จั่งว่าเห็นพวกผู้เฒ่าผู้หยังนี่ไปขายสิ่งขายของ ก็มีแต่บอกผู้เห็น ซื้อแหน่ ซื้อแหน่ ซื้อแหน่โลด แซ่บบ่แซ่บก็ซ่างมัน ซื้อโลด กว่าสิออมได้ว่าซั่นเถาะ พ่อแม่บางคนนี่ก็ไปขายหั้นขายนี่ เบิ่งแล้วนี่ ไปจอดรถเบิ่งว่าซั่นเถาะ จอดรถนี่ให้พ่อออกไปหาเลาะซื้อหั้นซื้อนี่นี่ นั่งเบิ่งอยู่ในรถ ลางเทื่อโดนๆ ก็บ่มีผู้ซื้อให้เทื่อหนึ่ง ก็นั่งอยู่หั้น ลางเทื่อก็ซุกล้อไป กว่าสิกุ้มมื้อกุ้มเว็น กว่าสิได้เงินมาบาท 2 บาท โอ้ย ว่า คันลูกผู้ใดผลาญเงินพ่อเงินแม่ ผลาญพ่อผลาญแม่นี่ จั่งว่ามันบาปพิลึกพิโลหลาย ใช้เงินนี่บ่ได้คิดเบิ่งคำนึงถึงว่า ก่อนสิได้มาบาทหนึ่ง 2 บาท 5 บาท 10 บาท อันพ่อกับแม่หานั่น โอ้ย จั่งว่าไปเบิ่งแล้ว โอ้ พิลึกพิโลอีหลีเด้ มันเป็นสิ่งที่น่าคิด แต่ว่าลูกๆทุกคนเนี่ย คันว่าพ่อเพิ่นทุกข์เพิ่นยากถึงขนาดนั้น ลำบากถึงขนาดนั้น แต่เพิ่นก็สู้ เบิ่งความอยู่ความกินของพ่อของแม่นี่ กินยากยากเด้ เงินบาทหนึ่งสิซื้อสิ่งซื้อของมากินอย่างอร่อยอร่อยนี่ยาก แต่ว่าลูกบางคนได้เงินแล้วนี่ ไปซื้อเหล้าซื้อยามาสูบ ไปซื้อเหล้าซื้อเบียร์มากิน บ่ได้คำนึงถึงว่าเพิ่นยากส่ำใด กว่าสิได้มาแต่ละบาท 2 บาท ขูดหัวเลาเกาหัวหญ้า อย่างเขาเจ้าเฮ็ดไฮ่นามื้อนี้ ผมก็ไปนั่งเบิ่งเขาเจ้า แม่ออกดำนา พ่อออกดำนา เจ็ดคน แปดคน 9 10 กับเด็กน้อย มื้อนี้ไปปั่นน้ำแข็ง เฮ็ดน้ำแข็งให้เขาเจ้าซิมเบิ่ง เอาซิมเบิ่งเด้อว่าซั่น ไปเบิ่งว่าซั่นเถาะ เขาเจ้าเฮ็ดไฮ่เฮ็ดนา คันฟ้าฝนตกลงมาถูกต้องตามฤดูกาลก็ไคแน่ อันขี่รถไปรถมานี่สังเกตว่าซั่นเถาะไป บางบ่อนนี่ข้าวมันสิบ่เป็นข้าวเนาะ ไฮ่บักใหญ่ว่าซั่นเถาะ ลงทุนเทิงไถเทิงคาดเทิงอิหยังต่างๆนี่ เบิ่งแล้วมันบ่กุ้ม บัดนี้ลองคิดเบิ่งว่ามันสิลำบากส่ำใด บางบ่อนก็แห้งๆ บ่มีน้ำมีใน ชีวิตนี่ต้องรอธรรมชาติ ความเป็นอยู่ต้องรอธรรมชาติ คันธรรมชาติบ่เป็นไปตามที่ความคิดไว้ ลำบากบ่แม่นน้อย ทั้งเรื่องการอยู่การกินว่าซั่นเถาะ สิหามาได้แต่ละอย่างว่าซั่นเถาะ กว่าสิได้มาเป็นอาหารหวานคาวให้ลูกให้เต้าได้กิน คันบอกมาหาทางวัดเฮาก็กว่าสิได้แบ่งว่าซั่นเถาะ แบ่งอาหารหวานคาวอิหยังต่างๆนั่น ได้มาด้วยความยากความลำบากนั่น แบ่งเอามาถวายครูบาอาจารย์พระสงฆ์สามเณรทางวัดนำ เบิ่งแล้วบ่แม่นเรื่องง่ายปานใด คันจิตใจบ่มีศรัทธาปสาทะในคุณของพระรัตนตรัยอีหลี เขาเจ้าก็เฮ็ดบ่ได้ แต่ว่าอาศัยน้ำจิตน้ำใจของพ่อของแม่ ที่ฮักลูกฮักเต้าอีหลี เบิ่งแล้ว โอ้ย จั่งมันเป็นตาเบิ่ง ไปแต่ละเทื่อละเทื่อนี่ต้องได้ ว่าซั่นเถาะ ไปเบิ่งสัจธรรมของโลกมันเป็นจั่งใด อันนี้ปรารภปันบอกเฮาทั้งหลายฟัง เพราะว่าพ่อแม่นั่นเพิ่นปรารถนาอีหลี อยากเห็นความเจริญของลูกทั้งด้านร่างกายและจิตใจ ส่วนลูกเกิดขึ้นมาแล้วสิเป็นจั่งใดจั่งใด พ่อแม่ก็ยอมรับเบิดทุกสภาพคือกล่าวมานี้ ฮักปานดวงตาแพงปานดวงใจ จะว่าลูกผู้ใดว่าซั่นเถาะ คันเฮ็ดให้พ่อแม่ได้ปลื้มอกปลื้มใจ ภูมิอกภูมิใจ โดยเฉพาะการบวช เป็นสิ่งที่ปรารถนาของพ่อของแม่เป็นอย่างมาก ส่วนพ่อบวชบัดนี้ ลูกเต้าที่เป็นสัมมาทิฏฐินี่ก็ย่อมภูมิใจอีหลี บ่แม่นว่าเขาเจ้าบ่อยากเลี้ยงพ่อ บ่แม่นเขาเจ้าบ่อยากเลี้ยงแม่ เป็นความภูมิอกภูมิใจอีหลี คือกับพ่อแม่ให้ลูกบวชนั่นแหละ บ่ต่างอีหยังกัน มันเกิดความภูมิอกภูมิใจอีหลีว่าซั่นเถาะ เห็นชายผ้าเหลืองของลูกนี่ โอ้ย บ่มีแนวใดสิท่อว่าซั่นเถาะ บางเทื่อต้องความตื้นตันใจ อิ่มใจ เอิบอิ่มใจด้วยอำนาจแห่งปีติธรรม ปีติธรรมเกิดขึ้นในดวงจิตของพ่อของแม่ยามใดว่าซั่นเถาะ มันสิเป็นเหตุให้เกิดความตื้นตันใจ ความตื้นตันใจตัวนี้แหละ มันสิเป็นเหตุเป็นปัจจัยให้น้ำตาของพ่อของแม่ไหลซึม อาจสิไหลเข้าทางในท้อง อาจสิไหลออกมาทางนอก ด้วยความปลื้มอกปลื้มใจปีติยินดี เพราะฉะนั้นคันเฮาบวชเข้ามาแล้วเนี่ย คันบ่สนองคุณในส่วนนี้นะ คือเฮาเฮ็ดไปมาล่ำมาลอยนั่น บาปหนักบ่แม่นธรรมดานี่ บวชเข้ามาแล้วนั่น พอเพิ่นภูมิใจ อย่างอยู่เฮือนจั่งซี้ สมมุติว่าเฮาบวชเข้ามาแล้วนี่ เพิ่นเบาใจสบายใจ บ่ได้เป็นห่วงพะวักพะวงเด้ ว่า โอ้ย เข้าสู่ร่มผ้ากาสาวพัสตร์แล้ว เป็นสิ่งที่ประทับจิตประทับใจเลยว่าห่วงกะเซาห่วง เพราะว่าบ่ได้ไปไสมาไส บ่ได้ขี่รถไปหั่นไปนี่ สิเกิดพะวักพะวง คันเฮาเป็นโยมอยู่บัดนี้ คันลงเฮือนไปปั๊บนี่ ความวิตกกังวลย่อมเกิดขึ้นแก่พ่อแก่แม่ทันที พ่อแม่บางคนที่ฮักลูกมากก็ยิ่งนอนบ่หลับ คันลูกบ่กลับมาก็ต้องเป็นห่วงอยู่จั่งซั้นว่าซั่นเถาะ คันขี่รถไปปุ๊บ โอ้ย ลูกเฮา คันลูกผู้ใดบ่กินเหล้าเมายา ก็สิมีความทุกข์อีกแบบหนึ่ง คันลูกผู้ใดกินเหล้าเมายาอีกบัดนี้ ยิ่งเพิ่มความทุกข์อย่างมหาศาลเกิดขึ้นในจิตใจของพ่อของแม่ คันลูกผู้ใดดีๆ จั่งซี้ เพิ่นก็มีความทุกข์อีกแบบหนึ่ง ถึงว่าลูกสิไปค่อยไปงามก็ตาม แต่ว่าความเป็นห่วงนั่นบ่เคยเหือดแห้งไปจากดวงจิตดวงใจของผู้เป็นพ่อเป็นแม่ บ่เคยเหือดแห้งไปจากดวงจิตดวงใจว่าซั่นเถาะ คันลูกเต้าอยู่ดีสำบายอยู่เฮือนอยู่ซานเนี่ย เพิ่นจั่งนอนตาหลับสบาย อันนี้คือความเป็นห่วง แต่ว่าคันเฮาบวชเข้ามาแล้วบัดนี้ คันว่าเฮาประพฤติดีปฏิบัติชอบอยู่ด้วยความสงบเสงี่ยม คันพ่อบวชบัดนี้ ลูกเต้าก็ภูมิใจ คันว่าพ่อบวชเข้ามาแล้วพ่อบ่ได้เรื่อง อันนี้ลูกก็บ่อยากเข้าวัดเด้ สังเกตเบิ่งพ่อแม่ออกบ่เนาะ คันเข้าก็เข้าแบบหนึ่งนั่น อยากอายเพิ่น คันลูกบวช ลูกบ่ค่อยเข้าท่าเข้าทางปานใด คันพี่น้องมาก็มาแบบหนึ่งเด้ บ่แม่นมาด้วยความภูมิใจเด้ ยังมีวิตกกังวลอยู่ว่าซั่นเถาะ จักลูกสิเป็นจั่งใด จักหลานสิเป็นจั่งใด คันมาฮอดแล้วฟ้าวถามก่อนหมู่โลดว่าเป็นแนวใดขะน้อย หลวงปู่เป็นจั่งใดน้อขะน้อย ลูกขะน้อยเป็นจั่งใด หลานขะน้อยเป็นจั่งใดโลดเด้ คันสมมุติว่าเฮาอยู่กันสบายบัดนี้ ประพฤติถูกต้องบัดนี้ ตามธรรมตามวินัย อยู่ด้วยความสงบเย็น คันเพิ่นเย็นใจแล้ว เข้าใจว่าเฮาประพฤติปฏิบัติถูกต้องแล้ว อันนี้สิเป็นบุญเป็นกุศลอย่างมหาศาลอีหลี พ่อแม่เข้ามาวัดมาวานี่จะมาด้วยความภาคภูมิใจ มาด้วยความเอิบอิ่มใจ พี่น้องญาติๆ เข้ามานี่ สิสังเกตเบิ่งโลดว่าซั่นเถาะ คันฮู้จักว่าลูกเจ้าของดี หลานเจ้าของดี พ่อดีแม่ดีว่าซั่นเถาะ คันบวชเป็นแม่ชีก็ดี อยู่แบบสบายสบายนี่ว่าซั่นเถาะ ญาติๆ มานี่สิมาอีกแบบหนึ่งเด้ สังเกตว่าซั่นเถาะ ตั้งแต่อยู่วัดบ่อชะเนงก็คือกัน ไปอยู่ไสก็คือกัน สังเกต เพิ่นสิมานี่สิมาแบบคนละอย่างเด้ คันแบบบ่ได้เรื่องได้ราวปานใดนี่ มาฮอดนี่สิเป็นอีกจั่งหนึ่งโลด บ่ภูมิใจ แล้วก็สิมีความหวั่นวิตกอยู่เรื่อยๆ คันมาฮอดก็แสดงสีหน้าอาการอิหยัง เว้าง่ายๆ เบิ่งแล้วเนี่ย บ่แช่มชื่น บ่เบิกบาน บ่เอิบอิ่ม แต่สำหรับลูกหลานผู้ใดมาบวช มาบวชอยู่นำว่าซั่นเถาะ สู่ร่มผ้ากาสาวพัสตร์แล้ว ตั้งอยู่ในหลักศีลหลักธรรม บ่สร้างความเดือดร้อนให้แก่หมู่แก่คณะ บ่เฮ็ดผิดกฎผิดระเบียบของหมู่ของคณะแล้ว เพิ่นสิมาแบบเอิบอิ่มแท้ๆ เด้ มาด้วยความศรัทธาเลื่อมใส มาด้วยความภูมิอกภูมิใจอีหลีว่าซั่นเถาะ อันนี้จั่งว่าอยากเว้าเพิ่นฟังว่าซั่นเถาะ มันเป็นจั่งซั่นอีหลีเด้ บัดนี้คันลูกบ่เข้าท่าอีหลี บัดนี้พ่อแม่บางคนบ่กล้าเข้าวัดนี่ อยากอาย แล้วแต่ครูบาอาจารย์เด้อขะน้อยเด้อ ขะน้อยเบิดแนวเว้าแล้วโลดเด้ โอ้ย มันเป็นตาหน้าคิด ขนาดบวชแล้วก็ยังเฮ็ดให้เพิ่นตกนรกอยู่ว่าซั่นเถาะ ตกนรกทั้งเป็นอยู่ มันน่าคิด อันนี้เว้าเรื่องบางคนบางรูปให้ฟังว่าซั่นเถาะ มันเป็นจั่งซั่นอีหลีเด้ เพราะฉะนั้นเนี่ย ก็ขอทำความเข้าใจว่า เฮ็ดจั่งใดว่าซั่นเถาะ พ่อก็ดีแม่ก็ดี โดยเฉพาะแล้วการบวชนี่ จุดประสงค์ของการบวชตัวหนึ่งก็คือ สนองคุณของผู้มีอุปการะคุณ พ่อก็ดีแม่ก็ดี พ่อใหญ่แม่ใหญ่ว่าซั่น ปู่ย่าตายาย ป้าน้าอาอาว เพิ่นเคยเบิ่งเคยแยงเฮามาจั่งซี้ เฮ็ดจั่งใดเพิ่นสิได้เอิบอิ่มใจ เฮ็ดจั่งใดเพิ่นสิได้บุญได้กุศล ก็พากันใคร่ครวญตรีตรองพิจารณาเฮ็ดเอาว่าซั่นเถาะ สร้างให้มันได้ สร้างให้มันได้ตัวนี้ว่าซั่นเถาะ เฮ็ดจั่งใดก็ตามว่าซั่นเถาะ เรามันจะเป็นอย่างไรก็ตามว่าซั่นเถาะ พยายามเอา สิ่งเหล่านี้เนี่ย อย่าให้มันเกิดอันที่เว้ามา อันคือบางอย่างนั่น คันญาติเข้ามาวัดแล้ว บ่อยากมาหาฮอดครูบาอาจารย์ อยากอายกับปานนั้น นี่มันเป็นอีหลีเด้นะ อันนี้เรียกว่าบ่แม่นบวชจูง บวชไล่เพิ่น ความจริงพระสงฆ์สามเณรเฮานี่บวชจูง จูงจิตจูงใจของญาติๆ คือกันกับพระพุทธเจ้า พระองค์บวชเข้ามาแล้วนะ เสด็จออกอภิเนษกรมณ์แล้วเนี่ย บำเพ็ญเพียร 6 ปี ได้บรรลุเป็นพระอนุตตรสัมมาสัมโพธิญาณ แล้วพระองค์ก็จูงพระญาติ ทั้งพ่อทั้งแม่ว่าซั่นเถาะ แม่กะพู้นจุติแล้ว อยู่สวรรค์ชั้นดุสิต เพิ่นจูง ส่วนพ่อจูงพ่อจนได้บรรลุเป็นพระอรหันต์ พระเจ้าสุทโธทนะ บัดนี้จูงพระญาติทั้งหลาย พวกพระอานนท์ พระนันทะ แม่นเบิด เจ้าสากยราชทั้งหลายทั้งปวง จูงออกจากมหรรณพภพสงสาร จูงออกจากบ่อนมืด ไปสู่ทางแสงสว่าง จูงจากนรก เปรต อสุรกาย สัตว์เดรัจฉาน เข้ามาสู่ทางแห่งความดี มามนุษย์ ไปสวรรค์ พรหมโลก ตลอดถึงเข้าสู่นิพพาน อันนี้นักบวชว่าซั่นเถาะ บวชแล้วต้องจูงว่าซั่นเถาะ เพราะฉะนั้นเนี่ย ลูกๆ หลานๆ เบิดสู่ผู้สู่คนนี่แหละ รวมทำกันเบิดนี่ พวกเฮาทั้งหลายเนี่ย บวชเนี่ย จูงว่าซั่นเถาะ จูงพ่อจูงแม่ คันเฮ็ดดีแล้วเป็นการจูงอีหลีเด้ เพิ่มศรัทธาปสาทะ ให้พ่อให้แม่ได้เข้าถึงคุณพระรัตนตรัยอีหลี อย่างบางพ่อแม่บางคนจั่งซี้บ่เคยเข้าวัดเข้าวา ว่าซั่นเถาะ บัดหาลูกบวชแล้วบัดนี้ ก็ด้วยความเป็นห่วงแล้วมันจูงกัน จูงว่าซั่นเถาะ จูงไปจูงมา จูงไปจูงมา พ่อบ่เคยให้ทาน ก็เริ่มได้ให้แล้ว แม่บ่ได้ค่อยให้ทาน ก็เริ่มให้แล้ว คันเมื่อลูกบวช แรกๆ ก็ย้านลูกนั่นล่ะลำบาก ย้านลูกน้อยใจ ย้านลูกจั่งซั้นจั่งซี้ คิด เพิ่นเป็นห่วงนะ บัดนี้เฮ็ดไปเฮ็ดมา บัดนี้มันเป็นอุปนิสัย บัดนี้บ่ได้เกี่ยวเลยว่าซั่นเถาะ บัดนี้ อันนี้คือลูกจูงพ่อจูงแม่ การสนองคุณของผู้มีอุปการะคุณ นี่มันจูงโดยอัตโนมัติ คันเฮาทำดีนะ ถ้าสร้างศรัทธาให้เกิดขึ้นในจิตในใจของผู้เป็นพ่อเป็นแม่เรา ของผู้มีอุปการะคุณที่มีต่อเรา จูงโดยอัตโนมัติว่าซั่นเถาะ คันเฮาเฮ็ดดี โอ้ย บวชแล้วจั่งแม่นดี ดี ภูมิอกภูมิใจ ดีอกดีใจ เพิ่นก็เลื่อมใสในคุณของพระรัตนตรัย นี่เห็นบ่ ท่านไม่มีศรัทธาก็พยายามทำให้ท่านมีศรัทธา ก็คือผู้ใดเนี่ย พ่อแม่หรือปู่ย่าตายายของเฮาเนี่ย บ่ทันได้เลื่อมใสในคุณของพระรัตนตรัย คันเฮามีโอกาสบวชน่ะ มันมีโอกาส ข้อสำคัญว่าเฮาเฮ็ดดีเด้ คันเฮ็ดบ่ดีว่ามันแม่นไล่ยองเพิ่นเด้ เฮ็ดให้เพิ่นห่างวัดห่างวาเด้ บวชก็พอส่ำหั้น เห็นบ่ อันนี้คือจูงเพิ่นออกนอกทางเลยเด้บัดนี้ จูงลงนรก จูงไปเป็นเปรต จูงไปเป็นอสุรกาย จูงไปเป็นสัตว์เดรัจฉาน จูงพ่อจูงแม่ จูงผู้มีอุปการะคุณ คันเฮาเฮ็ดดีบัดนี้ ความปลื้มปีติตัวนั้นแหละ สิเป็นเหตุให้เกิดศรัทธา ในเมื่อเกิดศรัทธาแล้วก็ย่อมได้เสียสละบริจาค ทำบุญทำกุศล มันก็เป็นบุญเป็นกุศลของพ่อของแม่ของผู้มีอุปการะคุณของเฮา ทีนี้นอกจากนั้นบัดนี้ คันพ่อแม่เพิ่นเข้ามาวัดบัดนี้ เพิ่นต้องได้ฟังธรรมะซะเด้บัดนี้ การสนองคุณอย่างสูง พระพุทธเจ้าตรัสไว้ในมงคลสูตรว่าซั่นเถาะ ว่าด้วยการบำรุงพ่อบำรุงแม่สูงเนี่ย อย่างสูงนี่นี่ คือพระสงฆ์สามเณรเรานี่ นักบวชเนี่ย จูงพ่อจูงแม่ สนองคุณของพ่อของแม่อย่างสูง พ่อแม่เพิ่นก็ได้ฟังธรรมะ ได้ฟังธรรมะแล้วก็เป็นเหตุเป็นปัจจัยให้เพิ่นเกิดมีปัญญาบัดนี้ นอกจากหั้นก็ได้เดินจงกรมนั่งสมาธิภาวนาอีก นี่พ่อแม่บางคนนี่หลายแท้ๆ เด้ ย้อนบุญลูกเนี่ย อย่าว่าลูกบ่มีบุญเด้ บ่ว่าลูกพระ บ่ว่าลูกเณร ว่าซั่นเถาะ มีบุญมีกุศลได้จั่งได้บวช บวชแล้วบัดนี้สามารถที่จูงพ่อจูงแม่จูงญาติ ให้ได้นึกถึงวัดบ่อยๆ เป็นหยังจึงนึกถึงวัดบ่อยๆ เพราะลูกอยู่วัด มันสิคิดไปไส คันลูกไปเที่ยวในผับในบาร์ พ่อแม่ก็อยู่ในผับในบาร์พุ้นจิตนั่น คันลูกเต้าไปติดคุก จิตใจของพ่อของแม่ก็ติดอยู่ในคุก บัดนี้ลูกเต้าบวช ลูกหลานบวชบัดนี้ แล้วดวงจิตดวงใจของเพิ่นสิอยู่ไส ก็ต้องอยู่วัด เพิ่นสิไปไส อันนี้มันจูงโดยอัตโนมัติว่าซั่นเถาะ ในเมื่อเพิ่นได้สร้างสมอารมณ์คุณงามความดีดังที่กล่าวมานี่แหละ อันนี้แหละจั่งสิเป็นการสนองคุณอย่างสูงสุด ที่ลูกๆทั้งหลาย ลูกๆหลานๆทุกคน ทุกคนเนี่ย ควรคำนึงถึงจุดนี้ให้มากๆ เพราะว่าสิ่งที่เป็นที่พึ่งของเพิ่นได้อย่างแท้จริง หลังจากที่เพิ่นอยู่ในโลกนี้ก็ตาม ว่าแต่หลังจากที่เพิ่นจากโลกนี้แล้วไปก็ตาม เพิ่นสิมีหม่องเพิ่ง โดยเฉพาะแล้วคันสมมุติว่าเฮาบวชอยู่เนี่ย เพิ่นได้มีโอกาส ได้เลื่อมใสในคุณของพระรัตนตรัยแล้ว มีศรัทธาแล้วว่าซั่นเถาะ กันยังได้เสียสละบริจาค เพิ่นก็สิคอยสังวรระมัดระวัง มีศีลห้าบ้าง ศีลแปดบ้าง ได้ฟังเทศน์ฟังธรรมบ้าง ได้เจริญเมตตาภาวนา ทั้งด้านสมถภาวนา วิปัสสนาภาวนาบ้าง คันได้ว่าเพิ่นได้ทำบุญทำกุศลจั่งซี้แล้ว เพิ่นเข้าใจในหลักความเป็นจริงแล้วนะ ความทุกข์ก็สิคลายออกจากจิตใจของเพิ่น